안녕하세요. 아트서랍입니다. 오늘은 겨울의 상징 동백꽃을 그려보려고 합니다. 동백꽃은 제주도, 거제도, 여수 등에 많이 자랍니다. 진실한 사랑을 의미하는 꽃말을 가졌답니다. 추운 날씨에 꽃을 피우기에 청렴, 절조 등의 꽃말도 있고요. 목 아플 때 꽃잎과 꽃수술을 제거한 꽃잎으로 차를 만들어 마시면 좋다고 하네요. 꽃잎 하나하나가 겨울바람에 빨갛게 물든 아이의 볼처럼 예쁘네요. 또한 동백 오일은 피부 미용에도 좋고 머리카락에도 좋다고 합니다. 동백꽃은 빨간색, 분홍색, 흰색 등이 있어요. 노란색 꽃술이 꽃잎을 더욱 화려하게 돋보이도록 하네요.
동백 꽃잎은 꽃송이가 통째로 떨어져서 꽃이 떨어진 모습조차도 장관을 이룬답니다. 동백 꽃 그림 블로그에서 다운로드 받으세요. 이제 귀여운 꽃봉오리를 그려볼까요? 동백꽃을 그림 그리다 보니 왜 19절 속에 자주 등장하는지 알 것 같네요. 수줍은 듯 화려한 동백꽃이 아름다움에 빠져보는 시간입니다. 꽃송이를 여러 개 복사해서 화려하게 만들어 보겠습니다. 눈이 즐거우셨다면 구독과 좋아요도 부탁드릴게요. 영상 제작에 큰 힘이 됩니다.
감사합니다.